자, 안녕하세요. 안녕하세요. 우리 코아. 우리 코아가 네, 제 아들입니다. 놀라운 체험사를 가 네. 있는데 좀 나눠주세요. 코아가 네. 어떻게 됐습니까? 17살이고요. 이야, 7월생입니다. 치. 예, 그런데 한 4년 전에 장염으로 다리를 못 쓰게 됐어요. 오. 근데 그때만 해도 조금씩 걸었는데 2년 전부터 완전히 못 걸었어요. 그래서 하늘나라 갈 줄 알고 기다리고 있었는데 텔로유스를 먹고 지금 1개월 먹었는데 20일 전부터 걷기 시작했습니다. 와. 이거 지금 대박이에요. 비디오를 찍어보니까 네. 뒷다리를 이렇게 질질질 끌었거든요. 전혀 못 걸었어요. 질질 끌면서 네. 넘어지고 막 이랬는데 지금은 보니까 그렇게 뛰어요. 잘 걷고 막 조금 네. 뛰기도 하고 놀랍습니다. 네. 3주 만에 이런 놀라운 그리고 결과. 또 하나 있어요. 굉장히 오랫동안 기침을 하고 가래를 엄청 많이 뱉어냈어요. 매일 하루 종일. 그랬구나. 그랬는데 병원에 가도 안 되고 방법이 없었는데 세상에. 이 텔로스를 먹고 그것도 똑같죠? 20일 만에 이야. 가래를 전혀 뱉지 않아요 지금. 이야. 기침은 약간 해요. 기침량. 병원비가 너무 비쌌거든요. 세상에. 병원비도 그럼 벌었네요? 네. 지금 우리는 대박 났어요. 병원비 벌었어. 횡재했다 그래요. 병원만 가면 예. 비싼데 말이야. 근데 다른 분들은 어떻게 그 비싼 약을, 비싼 음식을 강아지를 먹이냐? 근데 저는 안 그래요. 똑같은 생명이 있으니까. 그렇죠. 근데 정말 기적인 것 같아. 정말 우리 코아가 주인 잘 만나서 네. 이렇게 다시 건강을 회복하고 그 대신 한 가지 막 또 제가 여행을 못 젊어지고 가요. 젊어지고 막 이렇게 막 얘 젊어졌어요. 코가 그냥 반질반질하네. 코가 그냥 눈하고 코하고 반질반질. 눈곱이 17살이야? 굉장히 많이 끼었었거든. 근데 그것도 서서히 없어지고 있네. 그렇군요. 진짜 신기해. 정말 놀랍습니다. 네. 우리 코아의 정말 건강한 모습 너무 감사하고요. 네, 앞으로 이제 이거보다 더 막 뛰고 막 그러겠네요. 건강해져가지고. 분명히 한 달 후면 많이 뛸 거예요. 오케이, 그때 그러면 또 한번 네. 기대를 해보겠습니다. 네, 감사합니다. 감사합니다. 안녕. 안녕. 제 이름은 코아예요. 너무너무 음식을 먹으면 그냥 새카만 똥을 막 그냥 싸요. 새카만. 그러면은 피가 나오니까 병원에 또 가. 아이고. 그 병원 가면 800불. 세상에. 그걸 갔다 와도 소용없어. 가 소용없어. 그래서 지금은 음식을 딱 아주 얘는 아무 음식도 못 먹어요. 지가 먹는 거 딱 정해져 있어요. 그런데 가루를 먹고 나서부터 어머나 이런 기적이. 지금은 설사 안 해요? 변이 얼마나 예쁘고 좋은지 몰라요. 다행이네. 그러면 설사한다고 해서 그러니까 설사가 끝났고 이제 변이 막 황금빛으로 그냥. 전혀 정말. 걱정을 할 필요가 없어요. 얘는 20살 살겠네요. 네, 아마도 살 것 같아요. 17살에 이제 지금 마무리를 준비했는데 이제 이 20살까지 걷더니 올해 살겠어요. 간다고 그랬어, 그치? 야, 근데 그냥 올해는 간다고 그랬어. 코아가 기적이네. 그때 그랬어. 그때 질질 끄시고 왜냐면 다리를 두 다리를 이렇게 펴고 전혀 못 움직이니까 그 왜 노인들 저 휠체어 타듯이 똑같았어요. 어이구 자기네. 이야, 세상에 거의 뛰네. 거의 뛰어. 오 마이 굿니스. 뛴다잖아. 오 마이 굿니스. 거의 뛰는 세상에. 굿. 아이고 수고했어. 잘했어. 지금 코야, 뜯고. 뜯어. 막 뛰어. 빨리 와. 빨리 와. 빨리 와. 그런데도 자다 일났어, 이제.